10 นิ้ว กราบ พระเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนต่างๆ ตี้ผู้อำนวยการได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็เจริญปอน อี่ป้ออี่แม่ ญาติโยมศรัทธา ตลอดจ๋นลูกตุ๊ลูกพระ ตี้ได้ฟังกั๋นตางหอกระจายข่าว ตางเสียงต๋ามสาย เสียงภายในของวัดวาอารามต่างๆ ตางหอกระจายข่าวของหมู่บ้านต่างๆ เน่อ ตี้ตางสมภารเจ้าวัดตุ๊เจ้าหลวง ได้เปิดหื้อพระสงฆ์องค์เณรญาติโยมได้ฮับฟังกั๋น ในบริเวณวัดก็ดี ในชุมชนหมู่บ้านต่างๆ ก็ต๋ามอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับ และก็เจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธา FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สดตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว หน้าจอเฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน หรือว่าทีวีวัดฝายหิน หน้าจอของป้อออกแม่ออกศรัทธา ครูบาอาจ๋ารย์ FC ทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาแล้ว ก็ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไปยังกลุ่มของเปื้อนๆ ทุกๆ ท่าน ตลอดจ๋นญาติโยมตี้บ่ตันได้ฟังสด ก็มาย้อนฟังตางยูทูบของสถานีวัดฝายหิน ตางยูทูบของวัดวังสิงห์คำ อันนี้ก็ขอขอบคุณทุกท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน วับๆ แวมๆ เน่อ ช่วงนี้ดังตี้ได้บอกไป อากาศก็บ่ค่อยดี ฝนตกว่ะ แดดออกว่ะ หนาวว่ะ วันสามฤดูก็เน่อบ่าเดี่ยวนะ ฝนหลงฤดูก็บ่ฮู้ มันฮ้องว่าความกดอากาศอย่างหมู่ 2 วันมานี่ ตกตึงเมื่อวัน ตกตึงเมื่อคืน อากาศเช่นนี้ก็ด้วยความเป๋นห่วงเน่อ ดูแลสุขภาพ โดยเฉพาะไอพ่อง ไข้หวัดพ่อง หมู่นี้มันจะมาตวยปลายฝนต้นหนาว ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง ขอเจริญปอนต้อนรับญาติโยมตางหน้าจอเนาะ ต๋อนนี้มีโยมแม่ครูเหรียญทองจันที เข้ามารายงานตั๋วแล้ว เจริญปอน เจริญพร ช่างดำ ช่างทำเหรียญทำพระวัตถุมงคลจากกรุงเทพมหานคร เจริญปอน โยมทองคำ ทิวงศ์คำ เจริญปอน คุณโยมสุวรรณ อินใหญ่ เจริญปอน คุณโยมสลินทิพย์ บุญเลิศ เจริญปอนต้อนรับโยมธนวรรณ พูดงาม เจริญปอนต้อนรับโยมแม่สุปราณี รูมา เจริญปอนต้อนรับโยมพิรุณ ภักดี เจริญปอนต้อนรับโยมปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า แห่งอาสลมดอยสิว เจริญปอนต้อนรับแม่เลี้ยงอังคณาเนาะ จากประเทศสวีเดน มันเมินๆ บอบๆ แบมๆ เนาะ โอ้ อันจะปิ๊กมาลอยกระทงก่อจ๊ะ เจริญปอนเนาะ ขอบุญฮักษา อยู่ต่างบ้านต่างเมือง อยู่ดีมีสุขเนาะ เจริญปอนต้อนรับโยมสุปราณี รูมา เจริญปอนต้อนรับพิทยาจารย์ มัคนายก ปู่จ๋ารย์จื้อดังเสียงทอง ปี้หนานอินสม เตปิน วันนี้จะไปตางใดบ่ฮู้เนาะ แต่ว่าหันเจียวเจียวตางหมู่เนี่ย แวดไปแวดมา ต๋ามได้ฮั้วได้เวียง คิวเปิ้นยาว วันสองสามปี้ ตุ๊ลุงไม่มีคิว ก็ต้อนรับทุกท่านเนาะ เดี๋ยวตี้เข้ามาบำรุงก็จะไปตั๊กไปตายไปต้อนรับต่อ ก็บ่หื้อเสียเวลา ก็เดี๋ยวต๊ารายก๋านก้อยตั๊กก้อยตายก้อยอู้กั๋นแหมกำในด้านข่าวสารงานบุญต่างๆ วันนี้ฟังน้ำฟังธรรมกั๋นก่อน เวลาล่วงเลยมา 10 กว่านาทีละ ก็ธรรมเรื่องก็จบปริปุณณังอาวสานไปเป๋นตี้เรียบร้อย โยมจันทร์สาย แปงหลวงก่ำลังเข้ามาเนาะ เจริญปอนต้อนรับ บัวระวงศ์ หงษ์อำมาตย์ จบอวสานปริปุณณังไป ตุ๊ลุงก็เลยพักไปเหีย 2 วัน เพราะปกติก็ปฏิบัติเช่นนั้น ถ้าธรรมเรื่องจบก็จะพักผ่อน ก็วันนี้ฟังธรรมก้อม ธรรมก้อมจะแฝงด้วยคติธรรม เฮาก็เกยฟังกั๋นมาตลอดละ วันนี้ฟังมหาวิบาก เอา ฟังจื้อก็น่าโก๋ มหาวิบาก ก้าวิบากนี่ก็ตึงนักแก่ อันนี้มหาวิบาก ส่วนมากญาติโยมก็ฟังกั๋นมาตลอดอะ งานมงคล งานอวมงคลก็ฟังกั๋น แต่ฟังเป๋นพิธีอย่างว่านะ เข้ามาลายโพด ฟังปอก้าย ในเรื่องมันมีห้องก็บ่ฮู้ในเฮ้ย อย่างตุ๊ลุงธรรม ตุ๊ลุงทองว่านะ ฟังธรรมผูกใดก็บ่เกยเตศน์อี้นะ ก็อันนี้อู้เล่นบ่ได้ ฟังกั๋นไป เถิงแม้นจะซ้ำกั๋นน้อยก็บ่เป๋นหยังเนาะ ก็จะทำหื้อบางต๋อนตี้เฮาบ่เกยได้ฟัง เฮาก็จะได้ฟังชัดเจนยิ่งขึ้น นี่เพราะอานิสงส์ก๋านฟังธรรม อันไหนตี้เฮาสงสัยก็จะได้คลายสงสัย แล้วก็จะได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันกั๋นต่อไป ณ โอกาสบัดนี้เจิญทุกท่านเนาะ ตั้งอกตั้งใจ๋ฟัง หรือมีภารกิจ มีกิจใดๆ ก็สามารถทำไป เฮาเอามือทำ แต่ว่าจิตใจ๋เฮาฟังธรรมเนี่ย ได้ทั้งนั้น แล้วก็โดยเฉพาะต้านตี้ขับรถขับราง เปิดวิทยุฟังรายก๋านตุ๊ลุงไปตวยก็ มีสติ มีสัมปชัญญะตวยเนาะ สติความระลึกได้ สัมปชัญญะคือความรู้ตัว ธรรมสองอย่างเนี้ยสามารถทำหื้อแคล้วคลาดปลอดภัยจากอันตรายใดๆ ก็ฝากไว้ตวย บัดนี้เจิญทุกท่านสดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องมหาวิบาก ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สัตถา สาวัตถิยัง วิหะรันโต อะปุตตะกัง นะมะ เสฏฐิกัง เสฏฐิกาละมาลิตัง อารัมภะกะเถสิ สาธะโว ราสัปปุริสะตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าเป๋นโลกตังสาม เตียนย่อมสั่งสอนสัตว์โลกตังหลายใจ๋ใจ๋ พระจึงได้จื้อว่าสัตถา พระก็สถิตสำราญอยู่ในป่าเจตวันอาราม อันมีตี้จิ่มไกลเวียงสาวัตถีราชธานีก็มีแลนา อัฏฐกาเล ยังมีในกาละคาบนึ่งพระพุทธเจ้า ก็ปรารภเซิ่งเศรษฐีหื้อเป๋นเหตุ พระก็ปวัตติเตสน์กล่าวเป๋นคาถาว่า อิเม วัตะ ภนโต กายะตุจาริเตนะ สมันนา สมันนาคตา ดังนี้เป๋นต้น กิระดังจักฮู้มานี้ ยังมีเศรษฐีผู้นึ่งนา อยู่ในเมืองสาวัตถี ก็สมฤทธีเป๋นดี โดยเข้าของ 80 โกฏิ บ่ไร้โหดสักประก๋าน เต้าว่าหาลูกหาหลานบ่ได้ ย่อมประกอบไปโดยมัจฉิรธรรมกำธนี เตียนย่อมหุมหิไว้เข้าของไว้ แม่นจักกิ๋นก็กั๋วผลาญ แม่นจักตานก็กั๋วเสี้ยงไปหลาย เต้าขงขวายหอบยับไว้ บ่ใค่กิ๋น บ่ใค่ใจ๊ บ่ใคร่มี บ่ใคร่กัดมักกระตำบุญหื้อตาน อยู่บ่ปอนานพยาธิกำหากมาบังเกิดในก๋าย คือว่าก็ลวดต๋ายไปก็มีแลนา เมื่อนั้นพญาปเสนทิโกศลราชได้ยินข่าวเศรษฐีผู้นั้นต๋ายแล้วดังอั้น พญาก็หามายังเสนาอำมาตย์หื้อมาสู่คุ้มราชโฮงหลวง พญาจึงถามเสนาผู้ฉลาดอันขวาดฮูรีตโบราณ ว่าดูราต้านตังหลายเหย อันว่าเศรษฐีผู้นั้นก็ต๋าย หาลูกหลานจักสืบสายแตนขกุลบ่ได้ นัยยะนึ่ง อันว่าเข้าของสัมปัตติตังหลายฝูงนั้น เฮาจักกระตำดังฤๅดีจาว่าอั้น อัฏฐะ ในกาละยามนั้นนา เสนาผู้ฉลาดก็ไหว้ขาบทูลสา ว่าเตวะ ข้าแด่สมมติเตวะเป๋นเจ้า ในเมื่อเข้าของอันหาผู้ฮักษาบ่ได้ แม้นมีในราชธานีแห่งมหาราช ก็ควรไหลเข้าไปในเล่มในสางแห่งมหาราชเจ้า ตี้นั้นแลว่าอั้น พญาปเสนทิโกศลาก็หื้อเสนาราชปุริสาไปนำเอามา ไว้ในสางประมาณ 7 วัน จึงเมี้ยนเสี้ยงหั้นแล อัฏเฐ กติวสัง สัตตสันธิกัง ในวันถ้วนเจ็ด บัวระมวลแล้ว ในวันถ้วนแปดพญาเจ้า จึงไปอุปัฏฐากไหว้สาพระพุทธเจ้าโดยคารวะครบยำ และพระพุทธเจ้าจึงถามพญาว่าม มหาราชา ดูรามหาราช เหตุใดจึงนำมาสู่สำนักพระตถาคตะนั้นจา ร้อยว่ามีปริโภคะเยื่องใดจา เมื่อนั้นพญาเจ้าจึงไหว้สาว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า ยังมีเศรษฐีผู้นึ่งมาต๋ายเสียและหาลูกหาหลานจักสืบแตนขกุลและแตนสัมปติบ่ได้ ผู้ข้าจึงหื้อปริวารขนเอามาไว้ในเล่มในสางได้ 7 วัน กั๋นว่าบัวระมวล แล้วเล่าผู้ข้าจึงได้มาอุปัฏฐากไหว้สาพระสัพพัญญูเจ้าดังนี้แลนา พญาไหว้สาดังนี้แล้วก็ลวดทูลถามว่า ภันเต ภควา ข้าแด่สัพพัญญูเจ้า อันว่าเศรษฐีนั้นมีเข้าของสัมปติก็มากนัก และมียศปริวารก็มากนักดีหลี เหตุใดจึงหาลูกหาหลานบ่ได้ แม้นมีเข้าของสัมปติมากก็บ่อาจจักบริโภคได้นั้นจา ประก๋านนึ่ง ยามเมื่อมันจักกิ๋นข้าวน้ำโภชนะอาหารดังอั้น คนใจ๊ก็ตกแต่งแป๋งยัง ข้าวน้ำโภชนะอาหารอันประณีตดีงาม ใส่ยังตะไลคำมาตั้งไว้สองหน้าดังอั้น เศรษฐีนั้นก็กระป้อยกล่าวว่า สูตังหลาย มาแต่งของกิ๋นอันดีอันมีสภาวะอันนี้ มาหื้อกูกิ๋นนี้จาว่าอั้น แล้วมันก็ด่าคนตังหลาย จ๋ำหื้อเขาเอาหนีไปเสียหั้นแลนา กาละเมื่อมันจักกิ๋นข้าวดังอั้น มันก็หื้อนางเศรษฐีต้มข้าวหัวเปียนกิ๋นกับน้ำปะอมอันจืดอันจาง กิ๋นจุคาบมื้อจุวันก็มี และเถิงกาละเมื่อมันจักไปตี้แห่งใด คนตังหลายก็นำเอาสีวิกายคำ อันดีอันงามมาหื้อขี่ดังอั้น เศรษฐีผู้นั้นก็เกียจแล้วก็ด่าก็ตี๋คนตังหลาย หั้นแล สานานิเศรษฐีก็นุ่งแต่ผ้าป่านผ้าป๋อ แล้วขี่เกวียนอันลุอันเก่าอันคล้ำค่า แล้วก็เต้ากั้งบาง ไปโดยใบแฝกใบคา หยิบเป๋นฮ่มไปก็มีแล ข้าภันเต ภควา ข้าแด่พระสัพพัญญูเจ้า ส่วนเศรษฐีผู้นั้นแม่นมีเข้าของมากนักหนา มากหลายมากนัก มันก็บ่อาจจักบริโภคได้สันนั้น เพราะบาปกรรมเยื่องใดจะ แก่พระสัพพัญญูเจ้า ส่วนเศรษฐีผู้นั้นแม่นมีเข้าของมากนักหนา มากหลายมากนัก มันก็บ่อาจจักบริโภคได้สันนั้น เพราะบาปกรรมเยื่องใดจา พระจึงแสดงเตสนาว่า มหาราชเศรษฐีกหปติตักกราสิขี ปัจเจกสัมพุทโธ ปัณฑิปาเตนะปฏิญญาเตสิ ดูรามหาราช อันว่าเศรษฐีผู้นั้นในกาละเมื่อก่อนมันได้เป๋นกตุมปิกผู้นึ่ง คือก็อยู่ในเมืองปาราณสี และยังมีในวันนึ่งมันหันพระปัจเจกพุทธเจ้าต๋นจื้อว่าตักกราสิขี เข้ามาบิณฑบาต มันก็ได้ออกปากฮ้องกล่าวแก่คนตังหลายว่า ดูราเปื้อนตังหลายเหย ยังมีสโลมต๋นนึ่งมาบิณฑบาต สูจุ่งโอกาสกระตำบุญหื้อตานเต๊อะ ว่าอั้นแล้วมันก็กำพร้าและขวาน ออกไปสู่ป่าหั้นแล กตุมปิกผู้นั้นมันหาศรัทธาบ่ได้ ส่วนเมียมันนั้นไส้ก็มีใจ๋ จมจื้นยินดีมากนัก ก็คะนิงในใจ๋ว่า พระปัจเจกะเจ้ามาแล้ว ว่าอั้น กำอันนั้นนา กูก็บ่ได้ยินสักเตื้อ กูก็ผาถนาใคร่หื้อตาน และใคร่ไหว้สาสักการะปู๋จาตุ๊กเมื่อดีหลี กันว่านางคะนิงใจ๋สันนี้แล้ว นางก็นำเอาข้าวน้ำโภชนะอาหารมาใส่บาตรพระปัจเจกพุทธเจ้าต๋นนั้นหั้นแล ตัสมิง ขะเณ ในขณะยามนั้น กตุมปิกผู้นั้นไปสู่ป่า ปิ๊กกลับมาแล้วก็หันเมียมันตกแต่งดา ข้าวน้ำโภชนะอาหารมาใส่บาตรพระปัจเจกพุทธเจ้าดังอั้น มันก็กล่าวว่า เจ้าสโลมเหย เจ้ายังได้สังสักเล็กน้อยอันจา ว่าอั้นแล้วมันก็ไปไขดูบาตรพระปัจเจกเจ้า มันก็หันข้าวปิณฑบาตอันเมียมันหากหื้อตานสะนั้น มันก็บังเกิดความกินแหนงใจ๋ ว่าอันว่าข้าวน้ำโภชนะอาหารอันหันมาปานสันนี้ ดังว่ากูจักกิ๋นเสีย ก็จักเป๋นประโยชน์อิ่มต๊องกูดีหลี ผิว่าหื้อแก่คนตังหลายกว่ากระตำก๋านกูกิ๋นเสีย ก็จักเป๋นประโยชน์แล้วอิ่มต๊องดีหลี บัดนี้ ปอยหื้อแก่สโลมต๋นนี้เสีย เต้ากิ๋นแล้วนอนหลับอยู่บ่ได้ อันว่าข้าวของและอาหารแห่งกู ก็จักฉิบหายหาประโยชนะบ่ได้แก่กูสักอัน กตุมปิกผู้นั้นก็มีความกิ๋นแหนงใจ๋สันนี้แล ประก๋านนึ่ง นายกระตุมปีกผู้นี้ มันก็ได้ฆ่าลูกปี้อ้ายแห่งมันในกาละเมื่อก่อน คือว่ากระตุมปีกผู้นี้นา มันก็มีปี้อ้ายผู้นึ่งก็อยู่กิ๋นกับกั๋นแล เมื่อปายลุนกระตุมปีกผู้ปี้นั้น มันก็มาเล็งหัน อนิจจะกะ อนิจจภาวะในฆราวาสเหย้าเฮือนว่าเป๋นดีตุ๊กข์ปูนดีหน่ายมากนัก มันก็มาสละวัตถุเข้าของ ปงปันหื้อแก่กระตุมปีกผู้น้องแล้ว ส่วนต๋นมันก็หนีไปบวชเป๋นฤๅษีอยู่ในป่าหิมวันก็มีแล ส่วนกระตุมปีกผู้น้องก็อยู่กระตำก๋านฆราวาสเหย้าเฮือนแตนปี้อ้ายแห่งต๋นก็มีแล อยู่มาบ่นานเต้าใด กุมารน้อยลูกปี้อ้ายก็จะเดินแอ่วไปต๋ามข่วงบ้าน แล้วก็กล่าวว่าดังนี้ อันนี้ก็เป๋นของป้อข้า เกวียนเล่มนี้ก็เป๋นของป้อ ว่าอั้น ส่วนกระตุมปีกผู้เป๋นอาวนั้นมันได้ยิน กุมารน้อยกล่าวสันนั้น มันก็คะนิงใจ๋ว่ากุมารน้อยผู้นี้มันยังหนุ่มยังน้อยแต๊ดีหลี มันปอยมากล่าวกำสันนี้ ผิว่ามันมีวัยยาขึ้นใหญ่มาแล้ว จะเยียะดังอี้ จะเยียะดังลือจา แม้นว่าวัตถุเข้าของตังหลายฝูงนี้ มันก็จักเอาเสีย บ่อั้นก็จักหื้อต้านผู้อื่นเสีย บ่อย่าจะแลนา กระตุมปีกผู้อาวคะนิงสันนี้แล้ว อยู่มาวันนึ่ง มันก็อุบายปาเอากุมารน้อยผู้นั้นไปสู่ป่าแล้วก็มาบีบคอกุมารหื้อต๋าย แล้วก็ตอดสัตว์ละเสียในป่าตี้หั้นแล อันนี้ก็เป๋นบุพกรรมวิบากแห่งเศรษฐีในกาละเมื่อก่อนวันนั้นแล สัทธาสัพพัญญูพระพุทธเจ้า ก็นำเอาบุพกรรมแห่งเศรษฐีมาเตสนาเต้านั้นแล้ว พระก็เตสนาว่า มหาราชะ ดูรา มหาราช อันว่าเศรษฐีผู้นั้นเมื่อก่อนมันได้เป๋นกระตุมปีกผู้นึ่ง มันก็ได้ฮ้องเอิ้นแก่คนตังหลาย หื้อตานข้าวปิณฑบาตแก่พระปัจเจกพุทธเจ้าวันนั้น ด้วยเตจะกุศลเต้าอันนั้น กันมันจุติต๋าย ก็ได้ไปเกิดสวรรค์เตวโลกได้เจ็ดจาติ กันจุติจากเตวโลกแล้วนา ก็ได้ลงมาเกิดในเมืองสาวัตถี ก็ได้เป๋นมหาเศรษฐี มีข้าวของมากนัก มันก็บ่อาจจักบริโภคได้ แม้นว่าข้าวน้ำโภชนะอาหารอันประณีตก็ดี ผ้าผ่อนต้อนสบาย ยวญานสีวิกายคำก็ดี และปัญจกามคุณอันเป๋นโอลาลิกะ มันก็บ่อาจจักบริโภคได้ ก็โดยปาปกรรมอันมีความกินแหน่งแคลงใจ๋ เสียดายข้าวปิณฑบาตอันเมียมันหากหื้อตาน แ แก่พระปัจเจกพุทธเจ้าวันนั้นแล ประก๋านนึ่ง เศรษฐีผู้นั้นเกิดมาหาลูกหาหลานบ่ได้ ด้วยปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายวันนั้นแล ดูรามหาราช บุญกุศลอันเศรษฐีได้กระตำ ก็เถิงเซิ่งอันเสี้ยงไปในจาตินี้ ส่วนปาปกรรมอันได้ฆ่าลูกอ้ายปี้ก็ดี และมันได้โลภล้นเป๋นป๊นประมาณ ได้ข่มเหงเต๋งแป๊เอาของต้านก็ดี ปาปกรรมอันตังมวลฝูงนี้ ได้โอกาสก็นำเอาเศรษฐีผู้นั้นไปเกิดในมหาโลลุวนรก ก็จักได้เสวยทุกขเวทนา มากนักกั๋นนา กันมันป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นเปรตจื้อมิจฉันตะเปรต แล้วก็จักได้เป๋นเปตวิสัยแถมเล่าก็มีแล ดูรามหาราชและปริษัทตังหลาย สัตถา อันว่าสัตว์ตังหลายฝูงประกอบโดยอกุศลกรรมบทสี่ประก๋าน คือกายทุจริต กระตำผิดด้วยกรรมสามประก๋าน คือว่าฆ่าสัตว์ ลักเข้าของวัตถุแห่งต้านผู้อื่น และกระตำกาเมสุมิจฉาจาร เล่นจู้สู่ผัวเมียแห่งต้านนา แห่งต้าน วจีทุจริตะ กระตำผิดโดยวาจาสี่ประก๋าน คือมุสาวาทา กล่าวกำจุร่าย ปิสุณาวาจา กล่าวกำสนส่อ ผรุสวาจา กล่าวกำหยาบจ๊ากล้าแข็ง จ๋าบุบตี๋ฟันแตงต้าน สัปปราวาจา กล่าวกำอันหาประโยชนะบ่ได้ เป๋นต้นว่ากำมาจ่มกำแจ้ง ติเตียนนินตา เล่าหน้าจ๋าขวัญต้าน มโนทุจริตะ กรรมกระตำผิดด้วยใจ๋ มีสามประก๋าน คืออภิชฌาโลภอำเอาของต้าน เป๋นต้นว่า โลภอำเอาเขตบ้านเฮือน สวนไฮ่นา เขตวัดวาอาราม ฝูงนี้กั้นต๋ายก็จักได้เกิดเป๋นวอกเป๋นก้างก็มีแล ปุคคละผู้ใดมีกำปากกล้ากางแข็ง มักถมน้ำลายย่อต้านดังอั้น กั๋นว่าจุติต๋ายไป จักได้เกิดเป๋นแฮ้งเป๋นกา และปุคคละผู้ใดหากำอินดูคุณนาแก่สัตว์เดรัจฉานตังหลาย อันมีคุณแก่ต๋น เป๋นต้นว่า จ๊าง ม้า งัว ควาย สัตว์สิงห์ก็ดี ย่อมค่ำคาราวี ฆ่าฟันบุบตี๋ดังอั้น จักได้เกิดมาเป๋นจักเข็บ แมงป่อง เสือ หมี ปุคคละผู้ใด ยามเมื่อหื้อตานป้อยบังเกิดความเกียจโมโหดังอั้น เตียนย่อมได้เกิดในขกูลนะ วงศาคณาญาติ เป๋นกาเป๋นแฮ้ง ตั๋วมีฤทธิ์กล้าแข็งแฮงมากนัก ปุคคละผู้ใดกระตำกรรม กระตำกรรมอันบ่จอบประกอบโดย จิตเจตนาเป๋นต้าน ดังอันฝูงกระตำ โดยก๋ายกรรม วจีกรรม ดังอั้นก็ดี ในขะก็จักได้เกิดในขะกูลสัตว์ตังหลาย ดังนี้ก็มีโดยประก๋านดังกล่าวมานี้แลนา มหาวิปากะสมะตัง นิฏฐิตัง ขีญาอันเตสนา ยังมหาวิบากก็บังคมสมเร็จเสด็จ ก็พระธรรมเตสนา วันนี้ได้นำเอาธรรมก้อมมาเตสน์เรื่องเดียวจบ แต่ว่าเถิงจะก้อม แต่ว่ามีสาระคติเรื่องราว ข้อคิดดีๆ หื้อกับสาธุชนญาติโยมตังหลาย โดยเฉพาะแล้วก๋านสร้างบุญกุศล อย่างเศรษฐีคนเนี้ย เกิดมาเป๋นเศรษฐี แต่ว่าในธรรมเปิ้นบอก จะกิ๋นหยังก็บ่ได้กิ๋นดีกิ๋นลำกับเปิ้น จะขี่รถขี่ลางดีๆ ก็บ่ได้ขี่กับเปิ้น จะไปหั้นไปนี่เน่อก็ลำบาก เพราะมันมีเยื่อง เยื่องอย่างตุ๊ลุงก็คือเรื่องกรรมหรือกรรม กรรมใผกรรมมัน ดังตี้พุทธภาษิตเปิ้นว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เศรษฐีผู้นี้ ในธรรมเปิ้นกล่าวไว้ในอดีตจาติปางก่อนตี้จะได้เกิดมาเป๋นเศรษฐี ก็มีวิถีชีวิตความเป๋นอยู่ เซาะว่าหากิ๋นต๋ามปกติ วันนึ่งได้หันพระปัจเจกพุทธเจ้าไปบิณฑบาต หันก็เอิ้น ขลักนี่ก่ำลังจะไปต้งไปนา ไปเซาะว่าหากิ๋นในเต๊อะ หันพุทธเจ้าเปิ้นมาบิณฑบาต ก็เอิ้นบอกไป โอ้ ตุ๊เจ้ามาบิณฑบาตเน่อ เตรียมใส่บาตรยัดปกเน่อ เหมือนอย่างแม่ครูเหรียญทอง แม่ครูเหรียญทองเปิ้นใส่บาตรตึงวันตึงวันนี่นะ ผู้เศรษฐีนี้บอกหื้อเปิ้นบ่ดาย บ่ใส่ ก็บ่กองบอกแล้ว จาวบ้านจาวจองเปิ้นได้ยินก็เตรียมข้าวเตรียมน้ำ ประกอบกับเมียของผู้เศรษฐี เป๋นผู้มีจิตใจ๋บุญอยู่เต๊อะ ได้ยินเปิ้นเอิ้นเปิ้นบอก โอ้ กำนี้เฮาก็บ่ได้ยินกำเตื้อ ประกอบใค่ไหว้ใค่สา ก็เลยหุงหาอาหารข้าวน้ำโภชนะอาหาร แล้วก็เตรียมไปใส่บาตร พระปัจเจกเจ้าก็บิณฑบาตไปต๋ามวัตรปฏิบัติของเปิ้น พอดีก็ได้เวลา ปู่เศรษฐีนี้ก็ ต๋อนนั้นยังบ่เป๋นเต๊อะนะ ตุ๊กตะอยู่ ยังเป๋นคนตุ๊กอยู่เต๊อะ ก็ปิ๊กเข้ามา ปิ๊กเข้ามา มาปะสะยุง โอ้ เจ้าสโลม เจ้าบิณฑบาต ต้านบิณฑบาตได้หยังพ่องจ๊ะ ปอกิ๋นก้า ปอฉันก่อ ปอฉันก้า ก็ไปเปิดบาตรเปิ้นผ่อ ไปหันใส่ข้าวตั๋วเก่าตี้เมียเอาใส่ โอ้ แตนตี้จะโมทนาสาธุ จิตใจ๋ซ้ำเป๋นอกุศล มากึ๊ดว่า โอ้ เมีย ข้าวของสัมปติกู เยียะนี้จะเอามาใส่หื้ออันสโลมนี่กิ๋นเนี่ย เจ้าสโลมนี่กิ๋น กิ๋นแล้วก็ไปหลับเหียบ่ดาย บ่ได้ก๋านได้งานหยังอะ เสียข้าวเสียของกูหมด แม่นว่ากูเอาข้าวของเนี่ยไปหื้อ เอามากิ๋นคนเดียว กูก็ยังจะเป๋นประโยชนะ มีฮ่ำมีแฮงเยียะก๋านเยียะงาน หรือบ่อั้นเอาไปหื้อคนใจ๊กิ๋น ก็ยังจะมีประโยชนะอยู่ อันเนี้ยมาหื้อเจ้านี่กิ๋นเนี่ย มันมีประโยชน์อยู่หรอ โอ้ กรรมอันเนี้ย โดยบุพกรรมตี้ได้กล่าวเยียะ ต๋ายไป แล้วก็กลับจาติกลับมาเกิด มาเกิดเนี่ยก็เป๋นเศรษฐีอยู่อะ แต่ว่ากำนี้กิ๋นหยังก็บ่ได้กิ๋นดี มีเปอะเลอะ ข้าวของสัมปติ ไฮ่นาป่าตาง ปะเลอะขี้เต๋อ กิ๋นกำขว้างกำก็บ่เสี้ยง แต่บ่ได้กิ๋นได้ใจ๊ อยู่แบบอนาถา แม้นจะมี จะรถลาก็บ่ได้ขี่ดีอย่างเปิ้น เนี่ย เปิ้นบอกว่าเป๋นกรรม เป๋นกรรม บุญตี้ได้บอกหื้อเปิ้นมาใส่บาตร แต่เสียดายเข้าของตั๋วเก่า สุดท้ายจะกิ๋นก็บ่ได้ มีแต่สิทธิ์แค่มองดูนะ ประกอบกับสังเกตผ่อคนร่ำคนรวยตี้มีเข้าของสัมปตินัก บ่ค่อยจะมีลูก อันนี้เป๋นข้อสังเกตข้อนึ่งนะ ลองวิเคราะห์ดู มันจะเหมือนในธรรมนี่ก่อนั้น บางทีคนตุ๊กข์คนยาก บ่ฮู้มันไหลเอาตี้ไหนมาโละ โละ บ่ใค่ได้มันก็ออกมา คนร่ำคนรวย คนมีข้าวมีของ ใค่ได้ลูกแต๊เน่อ หมี ไปบนบานศาลกล่าวตี้ใดก็บ่มี เพราะบุพกรรมเนี่ย อย่างตี้ในธรรมเปิ้นบอกเนี่ย กรรมของเศรษฐีเนี่ย ลูกเต้าก็มีแต่เข้าของสัมปติมีปะเลอะ บ่มีลูก เพราะในอดีตเปิ้นฮ้องว่าได้ฆ่าหลานเนาะ ลูกของปี้อ้ายตั๋วเก่า กั๋วเปิ้นมาแย่งมาชิงเอาเข้าของสัมปติ กั๋วเปิ้นมาลู่ยิงจิงเอาสมบัติพัสถาน เอาไปฆ่าเปิ้นต๋าย สุดท้ายเกิดมาจาตินี้เลยไม่มีลูก อันนี้เป๋นกับเรื่องของกรรมวิบากนะ ญาติโยมต้านลองฟังลองกึ๊ดพิจารณาดีๆ มันเป๋นเช่นนั้น บางคนเกิดมามีหมด บ่ได้แอ่วกับเปิ้น เปิ้นไปหั้นไปนี่ ไปแอ่วต่างประเทศ ไปดูหั้นดูนี่ ไม่ได้ไป เปิ้นไปกิ๋นอาหารดีๆ ลำๆ ดีๆ บ่ได้กิ๋น กิ๋นข้าวหัวเปียน ข้าวอืดข้าวอมไปจะอั้นน่ะ สุดท้าย ทรัพย์สินศฤงคารก็ตกเป๋นสาธารณะหื้อลูกหลานญาติปี้น้องแบ่งแยกกั๋นไป อันนี้ฝากไว้กับทุกท่านเน่อ หื้อกึ๊ดพิจารณาดูเอา กิ๋นตานไปเมื่อเฮายังมีจีวิตอยู่นี้ ผละบุญกิ๋นบุญตาน เปิ้นฮ้องแม่น หยังก่อ บางคนนี่จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง ตุ๊ลุงเน้นอยู่ตลอด ครูบาอาจ๋ารย์ก็ย้ำอยู่เสมอ กิ๋นก็หื้อจ้างกิ๋น ตานก็หื้อจ้างตาน บ่ใจ้กิ๋นฉิบกิ๋นหาย บ่ใจ้ตานจ๋นฉิบจ๋นหายก็บ่ใจ้ ปอเหมาะปอควร กำว่าเหมาะควรในตี้นี้ บ่ใจ้มีล้านตานเหียร้อยอีกก็บ่ใจ้ อันนี้บ่เหมาะบ่ควรนะ ก็ตานปอประมาณ กิ๋นไปตานไป เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน บ่ต้องไปโลภโมโทสัน บ่ต้องไปหวังร่ำหวังรวยหยังล้ำเหลือเน่อ ตึงวันตึงวันขอบ่มีหนี้บ่มีสิน อยู่กิ๋นด้วยความสุขบานหวั่นใจ๋ เหลือเก็บเหลือใจ๊สักเล็กสักน้อยก็เปาะ มันถ้าไปหวังโลภ มีร้อยใค่ได้ล้าน มีล้านใค่ได้เป๋นแสนล้านอี้ ตุ๊กข์ มีก็ตุ๊กข์ บ่มีก็ตุ๊กข์ เพราะฉะนั้นมัชฌิมาปฏิปทาเดินตางสายกลาง หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้ก็บ่ต้องไปดูแควน เรื่องเหล่านี้มันเป๋นเรื่องของบุญกุศล ไม่เชื่ออย่าลบหลู่นะ เรื่องบุญกุศลนี่บ่มีนะ มันมีจริง หว่านพืชเช่นใดได้ผลเช่นนั้น เพราะนั้นก็ฝากไว้กับอี่ป้ออี่แม่ ในยิ่งบ่าเดี่ยวซ้ำยิ่งโลกในยุคปัจจุบัน โลกของก๋านสื่อสารโซเชียลหมู่นี้ คนเฮาจะไร้คิด ไร้ซึ่งปัญญา บ่คิดพิจารณา ดีแต่ตราม่าว่าไปสะปะ แต่ลืม ลืมหยังตุ๊ลุง ลืมมองตั๋วเก่า ลืมย้อนเข้าผ่อตั๋วเก่า เมาก็ไปผ่อเปิ้น เมาก็ไปวิเคราะห์วิจารณ์เปิ้น เมาก็ไปติฉินนินตาเปิ้น แต่บ่ผ่อตั๋วเก่า ต้องผ่อตั๋วเก่า ดูตั๋วออก บอกตั๋วได้ ใช้ตั๋วเป๋น จะเยียะจาใด วิถีชีวิตเฮาเป๋นจาอี้ เฮาจะเยียะจาใด หื้อมันมีความสุข โดยเอาหลักธรรมกำสอนในตางพระพุทธศาสนา มาประพฤติปฏิบัติมาใจ๊เน่อ มหาวิบากจบลง ฝากฝังข้อคิดกับทุกท่าน นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ วันนี้ก็ป๋งวางไว้เต้าอี้ก่อน เข้าสู่โหมดต๊ายรายก๋านวันนี้ โอ้ วันนี้หน้าจอก็หลวงหลาย แสดงว่าเอฟซี หนาแน่นเหมือนเดิม เจริญปอนต้อนรับเน่อ ปี้หมอมัทนา อำพันธ์ เจริญปอนต้อนรับคุณโยมชนจันทร์ ซอนคำ เจริญปอนต้อนรับครูบอยเน่อ เพราะตะวาเปิ้นแห่กฐินอะหยังก็ เนี่ย ถวายกับปะโต้ ก๋องหลวงปู้นน่ะ เอาดุริยางค์ไปไว้ตังหน้าเนาะ ต่อด้วยก๋องหลวงเนาะ ถ้าจะม่วนมันจะตังปู๊นก็ล่ม ล่ม ตังนี้ก็ล่ำ ล่ำ มันจะไปเข้ากั๋นวะ ก๋านจัดขบวนนี่ก็สำคัญนะ ต้องแยกว่าเสียงมันจะรบกวนกั๋นไหม อันนี้ไปแหวกไปปู๊นนะ ไปแซวเล่นไปแล้วเน่อ เรื่องของเปิ้น บ่ใจ้เรื่องตุ๊ลุง เจริญปอนต้อนรับตวย เจริญปอนต้อนรับโยมสุพรรณี เจริญปอนต้อนรับป้อเลี้ยงพิทยาจารย์ ชลพัฒน์ อุดมสิริโชค ตะวาหันเปิ้นเอาเรียงหั้นนะ ถ้าได้หลายใบพ่องนะ ถ้าได้หลายใบก็เอามาสร้างกุฏิตุ๊ลุงพ่องเน่อ ฝากไว้ตวย เจริญปอนต้อนรับโยมสมทรง สิทธิตา แล้วก็มีใผ ยายเอ้ย ดอยซิวเนาะ ก่ำลังเข้ามากั๋น สาธุเน่อ ขอน้อมต้อนรับทุกท่านเข้าสู่รายก๋านตวย ก็ในช่วงนี้เป๋นช่วงของเดือนยี่ แหม 2 วัน จะโม่นบ่โม่นบ่ฮู้เด้อ เตวดาก็เยี่ยวอยู่ซั้งๆ นี่นะ ฝนตก ลอยกระทงปี๋นี้จะม่วนบ่ม่วน ก้าอันเฮาจะต้องยุติก๋านแสดงต่างๆ นั้น ก็เป๋นเรื่องบ่ได้ ถ้าฝนลงมาแหม จะเป๋นจาใดบ่ฮู้เน่อ โดยเฉพาะแล้วในช่วงนี้เป๋นช่วงแห่งก๋านถวายความอาลัย หรือว่าภาษาบ้านจาวบ้านๆ ของเฮาไว้อาลัย แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ตี้พระองค์ท่านได้เสด็จสู่สวรรคาลัย ก็อยู่ในช่วงของห้วงของความโศกาอาดูร ถวายความอาลัยแด่พระองค์ท่าน ในฐานะตี้พระองค์ท่านทรงมีพระมหากรุณาธิคุณต่อไพร่ฟ้าอาณาประชาราษฎร์ทุกหมู่เหล่า ทั่วพื้นปฐพีไทยและก็ต่างประเทศ ก็หลังจากตี้พระองค์ท่านได้เสด็จสวรรคต หมู่เฮาจาวไทยก็ร่วมกั๋นอยู่ในช่วงของก๋านไว้อาลัยหรือว่าถวายความอาลัย ก๋านสนุกสุขสมต่างๆ ก็ลดเผา ลดเพดานลง แต่ว่าฮีตจารีตประเพณีก็ปฏิบัติได้อยู่เหมือนเดิมเน่อ บ่ใจ้ว่า เออ เปิ้นบ่หื้อลอย ไม่มี เปิ้นหื้อลอย หื้อทำเหมือนเดิม แต่ว่าลดเรื่องมหรสพสมโภช เต้นรำขับร้องลง แต่ก๋านปล่อยกระทง ลอยกระทง สะเดาะเคราะห์เลาะนาม มีได้เหมือนเดิม จุดประทีปโคมไฟ จุดประทัด นี้ได้เหมือนเดิม อันนี้ก็แจ้งหื้อญาติโยมตังหลายตวย วันนี้ตี้วัดฉิมพลีวันต้นงิ้ว ตำบลสันผักหวาน อำเภอหางดง เปิ้นก็มีก๋านตั้งธรรมฟังเตสน์ฟังธรรมมหาจาติเน่อ โดยเทศบาลตำบลสันผักหวาน โดยท่านนายกเจริญ คำยามา พร้อมคณะผู้บริหาร ได้เล็งหันจารีตฮีตฮอยประเวณีอันสำคัญนี้ ได้จัดสรรงบประมาณส่วนนึ่ง จัดตั้งสืบสานอนุรักษ์ประเพณี ส่งเสริมพระพุทธศาสนา ในก๋านตั้งธรรมหลวงหรือว่าฟังเตสน์มหาจาติ ตี้วัดฉิมพลีวันต้นงิ้ว ตำบลสันผักหวาน อำเภอหางดงเน่อ เจิญญาติโยมไปร่วมฟังเตสน์ฟังธรรมตวยกั๋น แล้วก็วันนี้ตี้วัดหัวข่วง วัดหัวข่วง ก็จะมีพิธีงานบุญกุศล ทำบุญอายุวัฒนมงคลของต้านพระครูสุวัฒน์ปัญญาโสภิต หรือว่าต้านครูบาแอ และอาจจะมีงานกฐินตวย ก็เจิญจวนญาติโยมศิษยานุศิษย์ไปร่วมกั๋น แล้วก็ตี้วัดบุพาราม ถนนต้าแป ก็มีงานบุญงานกุศล น้อมรำลึกเถิงครูบาอาจ๋ารย์และถวายตานเสนาสนะเน่อ ก็เจริญปอนเจิญทุกท่าน หลายตี้หลายตางเปิ้นมีเตสน์มหาจาติกั๋น ให้โอกาสได้ยี่เป็ง ในส่วนของประเพณีตี้ตุ๊ลุงได้บอกอันนึ่งก็คือประทีปโคมไฟ ก๋านนี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนญาติโยมตี้มีเจตนาใค่ร่วมกิ๋นร่วมตาน ร่วมถวายโกม โกมปู๋จา โกมแขวน ตี้วัดวังสิงห์คำ หรือวัดใก้วัดปี้น้องศรัทธาก็ได้เน่อ แต่ว่าถ้าใค่ฮ้ายใค่กิ๋นใค่ตานฮ่วมกับตุ๊ลุง กับวัดวังสิงห์คำ ก็เจริญปอนเจิญ ตุ๊ลุงได้นำโคมหรือว่าโกมมาหื้อญาติโยมปู๋จา แล้วก็ทำตี้แขวนโกมตึงในวัด ตึงนอกวัด ตึงประตู๋วัด ก็จะใจ๊โกมทั้งหมดอยู่ประมาณ 500-600 ลูก 500-600 แก่นอยู่ ก็ได้บอกบุญไป ใผจะเป๋นเจ้าภาพร่วมก็แก่นละ หรือว่าลูกละ 59 บาท บ่ใจ้ 50 บาทเน่อ แม่ครูเหรียญทอง เดี๋ยวตุ๊ลุงจะได้ซ่อมนะ แม่ครูว่าหกบ่ได้ ได้ห้าแก่นเต้าเน่อ เดี๋ยวตุ๊ลุงปูตื่น ก็มีขอบคุณกับปี้หนานอินสม เตปิน พิทยาจารย์ ปู่จ๋ารย์วัด มัคนายกจื้อดัง ก็ร่วมเป๋นเจ้าภาพปู๋จาโกม 10 ลูก 10 แก่น โยมสมพร รัตนัง โยมจิตรชบา ปู๋จาโกมสี่ลูกสี่แก่น โยมแม่จันทร์เพ็ญ ใจคำ โยมนางสาวพิมพ์นรา ใจสุรชัย นายพยุงศักดิ์ ใจคำ ร่วมปู๋จาโกมห้าแก่น แม่ปราณี พยัคฆไคหพล พร้อมลูกหลานหนองแต้นสันป่าตอง ร่วมปู๋จาโกมห้าแก่น แม่อำพร สาคร พร้อมลูกหลานบ้านแม่โจ้สันทราย ร่วมปู๋จาโกมสองแก่น โยมแม่สุพิน วิริยา พร้อมลูกหลานบ้านหม้อป่าไผ่ ร่วมปู๋จาโกมห้าแก่น ป้อสมาน แม่จันทร์ อาจ๋ารย์ดลชัย ดลชัย ยาวิชัย เจ้าแลแม่แตง ปู๋จาโกมสามแก่น แม่ครูเหรียญทอง จันที พร้อมลูกหลาน พร้อมครอบครัว ปู๋จาโกมห้าแก่น แม่สุวรส ใจโต พร้อมลูกหลาน ครอบครัว ปู๋จาโกมห้าแก่น แม่ยอดเรือน ช่างขาย ร่วมปู๋จาโกมสองแก่น อันนี้เปิ้นเป๋นสามใบเถา แล้วก็มีแม่ลำดวน บุญช่วยค้ำ บ้านลวงเหนือ ดอยสะเก็ด พร้อมลูกหลานตานเต้าครอบครัว ร่วมเป๋นเจ้าภาพปู๋จาโกมห้าแก่น โยมแม่บุญปั๋น มีงาน โยมปี้จงรัก มีงาน เจ้าสถานเจดีย์เก้ายอด ร่วมปู๋จาโกมห้าแก่น โยมถาวร โยมปี้ดวงนภา ปากกล้า โยมชลทิศ หรือว่าอาจ๋ารย์ติ๊บ จ้างซอน่ะ แล้วก็โยมนางสาวอารีรัตน์ เด็กชายปุญญพัฒน์ แสนศรี อันนี้ร่วมปู๋จาโกม 10 แก่น 10 แก่น แล้วก็รอดถวายปัจจัยตี้เหลือเป๋นก้าน้ำก้าไฟ รวมเป๋นปัจจัย 1,000 บาทเน่อ ขออนุโมทนาสาธุตวย นี่เป๋นโกม ใผจะปู๋จายังมีอยู่เน่อ ก็แจ้งความจำนงเข้ามาได้เรื่อยๆ เอาเข้าสู่โหมดได้รายก๋าน ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง เอาเข้ามาได้เน่อ 0817836540 0817836540 อ้าว สักสายสองสาย ใผจะอู้ตวยเข้ามาได้ มีไหมเอ่ย ขอบคุณอี่ป้ออี่แม่ตังคลื่น 96 ตวยเน่อ ตี้ได้ยังอาลัยใจ๋ข้องหากั๋นอยู่ เจริญปอน นางสาวเหรียญทอง สาธุเน่อ บ่ใจ้หกแก่นเน่อ ได้คนห้าแก่น แก่นละ 59 บาทนะ บ่ใจ้หก บ่ใจ้ 50 บาทเน่อ เออ เดี๋ยวตุ๊ลุงปูตื่น เออ ก็น่ากะ 60 ก็ได้ห้าแก่น ถ้าแก่น 50 ได้หกแก่น ไปปิ้นเปิ้น เออ เออ แต่มันตึงเฉลี่ยลงต๋ามนั้นแหละ บ่คืนสตางค์หื้อแล้ว สาธุ อนุโมทนาบุญฮักษาเน่อ สาธุเจ้า สาธุเจ้า ของใผก็ 300 ของแม่ยอด 200 อะเจ้า 200 บาท สามแก่นเจ้า เออ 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 ไปกอกหกสามสี่แปดอะเนาะ เออ แล้วเปิ้นหื้อ 20 บาท เมื่อวันเหลือตี้เปิ้นจะถวายท่าน เออ สาธุ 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 เอาละ อนุโมทนาบุญ เดี๋ยวสายเข้าต่อ อนุโมทนา เอา นางสาวปณีว่าใด สาธุเจ้า เจ้า สาธุเจ้า จะไปฮ้องท่านรองนะ ฮ้องธรรมดานะ ตุ๊เจ้าขี้เมี่ยงนะ ไปฮ้องท่านรอง ท่านเริง บ่รอง บ่เริง อย่างเสียอย่างแล้วนี่ เออ ว่าจะใด เอา อู้มา เข้าใจ๋ เจ้า สาธุ อนุโมทนา เออ มาบอกอย่างบ่าเดี่ยว เพราะว่าหมดเวลาแล้ว บอกบ่าเดี่ยว บ่ตันประชาสัมพันธ์อย่าง เออ สาธุ บุญฮักษาเน่อ กฐินวัดแสงสว่างสันป่าตองเน่อ คุณนายปราณีโทรมาบอกบ่าเดี่ยวนี้ เสียวเล่มได้เน่อ เดี๋ยวงอนทำได้ แม่ปราณี พยัคฆไคหพล วันนี้ก็เจิญร่วมบุญกฐินตวยกั๋นตี้วัดแสงสว่าง อำเภอสันป่าตอง อ่ะ มีแหมก็สักสายสองสาย ตุ๊ลุงก็จะอู้เจียเน่อ อู้แต่พ่องเล่นพ่องแซวเล่นกั๋นไป จะไปโขดไปเคียดไปงอนกั๋นเน่อ นี่คือรายการตุ๊ลุง ตังนวลสิริ หินเขียว หมู่นี้มาปู๋จากมเน่อ อยู่ฮิมนี่นะ มาแขวนโคม รุ่งโรจน์โชติช่วง ชัชวาล สว่างไสว ไปทั่วโลกา ด้วยก๋านปู๋จาโคม แขวนถวายเป๋นพุทธธรรมสังฆปู๋จาเน่อ ในโอกาสเดือนยี่ ตี้วัดวังสิงห์คำเน่อ ลูกละหรือแก่นละ 59 บาทเน่อ เขียนจื้อเขียนหยังหื้อ บ่ได้มาตุ๊ลุงก็เขียนแขวนหื้อ เอา เจริญปอน สาธุ แม่เกสรจะขอปู๋จาโคมสองแก่นนะเจ้า เดี๋ยวเน่อ แม่เกสร ชัยวุฒิ เจ้า เกสร เลขบัญชีตุ๊ลุงมัน 423 นี่แหม 039 8580 นั่นก็ โอเค ธนาคารกรุงเทพฯ อันนั้นแหละ เจ้า สองแก่นกาแม่ สองแก่นเจ้า สาธุเน่อ ตุ๊ลุงเขียนหื้อเรียบร้อยจ้ะ เขียนแขวนหื้อตวยเนาะ เจ้า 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 โอเคเน่อ แล้วจะโอนตังค์ไปให้ จะแจ้งกำเด้อ ได้เลย สาธุ บุญรักษา เจ้า ขอบคุณโยมแม่เกสร ชัยวุฒิ ร่วมปู๋จาโคม สองลูก สองแก่น 120 บาท บ่ทอนแล้วเน่อ บาทเดียวน่ะ 59 ตี๋เป๋น 60 น่ะ บ่ทอนละ ขอบคุณเน่อ แม่เกสร ชัยวุฒิ พร้อมลูกหลานครอบครัว ในวันนี้ มีอีกไหมเอ่ย มีก้าคนถามหาแม่อุ๊ยจันทร์คำ แสงบุญ เงียบเฉียบไปไหนบ่ฮู้ เปิ้นย้ายตี้อยู่ ได้ยินว่าไปดอยสะเก็ดนะ คลื่นมันบ่ค่อยดี ได้ยินแม่อุ๊ยกำม่อนก็บอกอยู่ ถ้าได้ยิน ถ้าฟังอยู่ก็แจ้งเข้ามาเน่อ ไอ้เอฟซีจะได้หายสงสัย หายกึ๊ดเติงหา แล้วก็นางสาวจั๋น ยาสมุทร เด็กหญิงจั๋น แม่อุ๊ยหม่อนจั๋น ยาสมุทร เปิ้นฟังอยู่ตลอด ฮะ กึ๊ดเติงหาตุ๊ลุงนะ อี่แม่ใค่ไปเหรอ ใค่มาก็มาเลย ไม่มีปัญหา มาไปมาบ่ดายเน่อ ปกสตางค์มาตวย เอามาฮ้อยมาฮอม ปู๋จาโกมตวยเน่อ อุ๊ยหม่อนเน่อ บ่นักบ่หนา เอาเต้ากูลพระเจ้าก็ได้ หรือว่าจะเอากูลรวม 108 ก็ได้เน่อ ขอบคุณตวย ฮู้แต่พ่องเล่นพ่องเสียวแล่น แม่อุ๊ยหม่อนเปิ้นฟัง แต่โทรบ่เป๋นเนาะ เอาละเนาะ มีใผโทรหาตุ๊ลุง มีใผอู้ตวยตุ๊ลุง แล้วป่อยตุ๊ลุงอู้คนเดียว เวลาก็หมดพอดี ก็ขออนุญาตนำรายการจากทุกท่านไปก่อนเน่อ ก็ปะกั๋นใหม่ในวันต่อไป แต่ส่วนมาก แต่ญาติโยมศรัทธายังสามารถฮ้อยฮอมปู๋จาโกมเดือนยี่เป็งได้ตลอดเวลาเน่อ โทรศัพท์แจ้งเข้ามาได้ ตุ๊ลุงจะได้จดเอาลายหมายเอาจื้อไว้ แล้วก็จะได้เขียนหื้อ ถ้าบ่ได้มา ตุ๊ลุงก็จะแขวนจะเขียน แล้วก็จะแจ้งไปตวย ขอบคุณบุญฮักษา ครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ป้อออกแม่ออก ศรัทธาตายกตายิกา ผู้ฟังทุกท่านเน่อ ขอคุณแก้วเจ้าตังสามปกห่ม อภิบาลหื้อทุกท่านได้มีความสุขกายสุขใจ๋ เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง